ดีค่ะ พาไปเที่ยวมาดริด สเปน 3 คืน 4 วัน ขนาดเครื่องบ่ทันลงก็งามแล้วจ้า พื้นที่เฮ็ดเกษตรหลายแฮง ลงเครื่อง 8 โมงเช้า แล้วก็มีรถบัสมารับจ้า อันนี้เมืองแรก ระหว่างทางไปโรงแรม แวะเที่ยวกันเสียก่อน เมืองเขาเจ้างามๆ นักท่องเที่ยวก็หลายๆ จ้า ว่าเสียดายจำชื่อเมืองบ่ได้ นี่จากกลุ่มของพวกข้อย ไกด์เพิ่นก็อธิบายเกี่ยวกับเมืองให้ฟัง แต่ว่าข้อยก็ฟังบ่รู้เรื่องดอก ก็ได้แต่เบิ่งวิวนี่ล่ะจ้า คนอยู่นี่หลากหลายเชื้อชาติจ้ะ หน้าตาแตกต่างกัน ถึงโรงแรมก็ประมาณ 5 โมงแลง เช้าต่อมาพวกข้อยก็พากันไปเที่ยวในเมืองมาดริดเด้อ พวกข้อยก็พากันเที่ยวโดยรถไฟใต้ดิน ฝรั่งพากันเรียนรู้ที่ซื้อบัตรจ้ะ คล้ายอยู่บ้านเฮาเนาะจ้ะ ค่าบัตรก็ถูกๆ เด้ คือสถานีรถไฟจ้ะ ภาษาสเปนทั้งหมดเลย นี่ค่ะ รถไฟก็มาแล้ว พวกข้อยสิไปเที่ยวแล้ว รถไฟก็ตู้น้อยๆ จ้ะ คนแน่นๆ ข้อยก็ขี่รถบัสต่อรถไฟอยู่นี่ล่ะจ้ะ สถานีแรกที่พวกข้อยลงคือคันลาว ไปพ้อเขาแบบว่ามีกิจกรรมวิ่ง พอดีคนหลายๆ แล้วก็เมืองก็ปิด ข้อยละตื่นบ้านตื่นเมืองเขา ใหญ่โตมโหฬาร แล้วก็เบิ่งสะอาดสะอ้านดีจ้ะ ตึกบ่มีตึกเก่าๆ แบบว่าเขาปรับปรุงให้ดูดีทั้งหมดเลย เบิ่งแล้วเป็นเมืองที่บ่น่าเบื่อเลยจ้ะ คนอยู่นี่เกือบบ่มีคนเว้าภาษาอังกฤษ ขนาดร้านอาหารก็สิมีอยู่คนหนึ่งเว้า ใหญ่โตมโหฬารสมกับเป็นเมืองท่องเที่ยวอีหลีจ้ะ มาวันอาทิตย์มันก็สิคึกคื้นแหน่ เอกกำลังอธิบายให้ฟังจ้ะ นี่จ้ะ วิ่งมาราธอน คนหลายๆ หมื่นคนเลย ถ่าจั่งใดก็บ่สุดแถวจักเทื่อ ไกด์ก็เลยได้พาไปย่างทางใหม่ หม่องเที่ยวหลายอีหลีจ้ะ ย่างตั้งแต่เช้าฮอดแลง ย่างจนเมื่อย ย่างจนได้ลากขาย่าง ขนาดนั้นก็ยังเที่ยวบ่ทั่วจ้ะ ตอนที่ไปนี่อากาศกำลังเริ่มอุ่นจ้ะ สเปนนี่ประวัติศาสตร์เพิ่นเขาก็ยาวนานเนาะ ที่เพิ่นก็เก่งอีหลี อธิบายให้ฟังทุกอย่าง นี่จ้ะ พากันย่างเลาะเล่นหากินข้าวกินน้ำ มื้อนี้สองคนผัวเมียก็พากันสั่งอาหารสเปนเป็นข้าวผัดสเปน ข้อยก็กินอันนี้เนาะจ้ะ ไอ้ปลาหมึก แซ่บจ้ะ มันสดดี อยู่สโลบ่มีแบบนี้เด้ กลุ่มของข้อยก็ประมาณ 20 กว่าคนจ้ะ บ่ถึง 30 เด็กน้อยผู้ชายส่วนใหญ่เขาอยากมาเบิ่งสนามฟุตบอลแหม ทีมเรอัลมาดริดนะจ้ะ เพิ่นก็พาไปเบิ่งเป็นวังของสเปนเนาะจ้ะ ใหญ่ๆ สุดท้ายแล้วก็พากันไปเบิ่งเต้นนี่ค่ะ ฟลามิงโก การแสดงของประเทศนี่นะจ้ะ เต้นแบบจริงจังแฮง แสดงให้เบิ่งอยู่ประมาณชั่วโมงหนึ่ง นี่จ้ะ ท้ายที่สุดแล้วก็มาเบิ่งวังอันสุดท้ายเป็นหม่องเก็บร่างของพวกบรมราชวงศ์ อันนี้เป็นสวนพระราชาพระราชินี งามๆ จ้ะ เลาะบ่ทั่วเลย